나 오면 멤버들한테 사라고 해야겠다. 집에 두라고 해야지. 제가 생각해온 건 한 가지 우산. 캐럿분들께 항상 비 온 뒤에 맑음이라는 말을 되게 많이 했는데 거기서 생각이 나서 우산이라는 게. 그리고 스케줄이나 이런 데서 어쨌든 비가 오면 저희도 우산을 써야 되니까 같이 뭔가 멤버들이랑도 쓸 수 있을 것 같고 캐럿분들이 비 올 때마다 그 우산을 쓰면서 생각하실 수 있지 않을까? 라는 생각이 들었어요. 저는 잔. 사실 제가 이번에 대구 가서 제가 자주 가는 고깃집인데 거기 팬분들께 캐럿분들께 알려드렸었거든요. 그래서 캐럿분들이 이제 만드셔서 두고 가신 잔을 선물을 받았어요. 그래가지고 그 생각을 왜 못했지? 캐럿분들이 그거 막 알아서 만드는 거보다 같이 사용하면 되게 좋을 것 같네요. 미성년자 캐럿들은 좀 그렇긴 하겠다. 뭐 딴 거 먹을 수 있으니까. 네. 소주잔 맥주잔을 세트로 만들 수 있는 거예요? 그러면 맥주잔은 무조건 투명이어야 될 것 같고 보통 작은 잔에 손잡이가 있는 경우가 많나? 약간 그런 느낌이어야 될 것 같은. 네. 소주 맛있다. 기분이 안 날려나? 기분이 안 날려나? 아 재밌는 게 있을 것 같은데. 재밌는 거. 사실 저기 안에다가 표정들을 다양하게 넣어도 재밌을 것 같아요. 그러니까 뭔가 잔에 내가 슬픈 날이면 이 잔으로 먹고 뭐 기뻐서 먹는 날이면 웃는 그 그림으로 먹고 약간 이런 재미여서. 맥주잔에 그거를 입히는 것도 괜찮을 것 같아요. 맥주잔은 그냥 맥주잔인 거잖아요. 잘 해주실 거라 믿습니다. 너무 이렇게 동그랗지 않았으면 좋겠어요. 네. 제이비. 맥주잔은 동그래야 될 것 같아요. 맥주는 이렇게 벌컥벌컥 마셔야 되기 때문에. 네. 동그래야 될 것 같아요. 우산이 남았군요. 저는 색상은 괜찮은데 재질이 그 비닐 재질이 아니었으면 좋겠어요. 비닐은 너무 바람에도 잘 뒤집어지고 이래가지고. 너무 작지는 않았으면 좋겠어요. 네. 저는 이렇게 긴 거. 안쪽에 긁기가 좀 들어가면 좋을 것 같긴 한데. 친구들 말했던 뭐 비용 뒤에 맑을 거야. 뭐 이런. 너무 그 친필로 가게 되면. 너무. 아니 친필을 더 좋아하려나. 무슨 말을 쓰는 게 좋을까. 그래야. 비올 때 안쪽을 보고. 기분이 괜찮아질까. 음. 나는 잤어. 가는데. 기분이 좋아질 수 있는. 어. 안에 태양도 들어갔으면 좋겠어요. 네. 아. 그리고 전체적으로 안쪽은. 조금. 색감이나. 그런 것들이 좀 밝았으면 좋겠어요. 위에가 이제 어째 먹구름이 있고 비가 오는 상태니까. 안쪽이 조금 밝고. 조금 막 하늘이 하늘 파란 것처럼. 안쪽이. 이걸 좀 더 생각해봐도 될까요. 긁기는. 네. 제가 선정한 헌목은. 우산과 잔 세트를 선정했는데. 그 이유는. 저는 비올 때 제가 기분이. 조금 그렇게 좋지가 않아서. 아는 적이 많아서. 제가 만든 우산을 함께 쓰고. 조금이라도 비오는 날 재생각하면서. 기분이 조금 나아지셨으면 좋겠다는 생각을 했고. 장 같은 경우에도. 사실 제 욕심이기도 한데. 제가 사용을 좀 자주 할 것 같아서. 캐럿 분들이. 뭔가 좋은 일이든. 나쁜 일이든. 있을 때. 누군가와 함께 한다거나. 아니면 혼자라도. 마실 때. 기분이 좋은 상태로 마셨으면 좋겠습니다. 전 이 마음을 굳혀서 와가지고. 사실 이것도 좋긴 한데. 이게 저는 사실. 더 좋기는 했어요. 이쪽이 더 나은 것 같아요. 이쪽이 더 나은 것 같아요. 이쪽이 너무. 좀 부담스러워. 부담스러워할 것 같아가지고. 네. 오 이건 너무. 진짜 할 것 같습니다. 오. 이건 너무 클 것 같은데. 어 개인적으로 원하는 거지만. 이게 나을 것 같아요. 이게 나을 것 같아요. 네. 만약에 저였다면 이걸 샀겠지만. 재질은 이게 좋은 것 같아요. 네. 제가 비 올 때. 돌리면서 다니는 거 좋아했거든요. 가지고 나한테. 여기서 고민이 좀 많았었는데. 사실 제가 원했던 거는 이쪽이긴 한데. 제가 이번에 이런 잔을 소주를 한번 마셔봤는데. 맛이 좀 안 나더라고요. 그러니까. 이런 그림체는 문구가. 유리잔에 들어가야 될 것 같아요. 맥주잔이. 이렇게 길게 나온 게 없죠. 없는 거죠 지금. 더 길고 얇았으면 좋겠어요. 이렇게 쉐입이. 네. 이건데. 이 동그란 느낌. 그러니까 좀 또. 쉐입이 길쭉한 느낌. 저는. 그림이나 디자인은. 이쪽이 제일 이쁘긴 했거든요. 오. 이런 것도. 괜찮은 것 같긴 한데. 맥주잔이. 이게 들어가는 게 맞는 것 같아요. 맥주잔이. 이렇게 일자로 들어가는 게 나을 것 같아요. 오. 좋은 것 같아요. 뭐 예를 들면 뭐. 너무 좋아요. 네. 너무 좋아요. 너무 좋아요. 세트. 둘 하나. 뭐 예를 들면 소주잔 두 개. 맥주잔 하나. 맥주잔 두 개. 소주잔 하나. 아 소맥장도. 예를 들면 소맥장. 꼭 들어가면. 괜찮을 것 같긴 한데. 맥주. 하나. 소맥장 하나. 소맥장 하나. 그래서 제가 먹는. 네. 양을. 그려주는 게. 네. 감사합니다. 감사합니다. 이렇게. 잘 나왔다. 아. 좋습니다. 아니. 비디비따 할 게 딱히 없을 것 같은데. 네. 어. 아직 안 차가운 거죠? 아. 어디요 어디요. 아. 위쪽이. 네. 이쪽도 빨간색이 되는 거예요? 오. 오. 색깔이 엄청 진하게 나오네요. 좋은 것 같습니다. 소주잔 하나 더 있나요? 소주잔 하나 더 있나요? 소주잔을 두 개를 이렇게 겹치면. 그 선이 돼 있어요. 이 선. 네. 이렇게 겹치게 되면 이렇게. 아. 이 선에 소주를 맞추고. 아. 위에 따라서 맞추고. 그걸 이렇게 두 개 겹쳐서 이렇게 붓고. 아. 그만큼 일대일로. 아니야. 그거 두 배 정도로 맥주를 따르는 것 같은데. 아. 아. 그러니까 다 채우면 한 이 정도 되는 것 같아요. 아. 저는 한 입으로 먹는 걸 좋아해서. 아. 아. 한 입으로 이렇게 먹는 걸 좋아해서. 이렇게 채우진 않아요. 남을 멤버들한테 사라고 해야겠다. 집에 두라고 해야지. 아. 아. 일단. 색깔이 바뀌는 것에 대해서. 보는 재미가 있을 것 같고. 보는 재미. 소맥잔은. 제가. 실제로. 만들어. 먹는. 소맥 비율. 그리고 이 잔은. 그냥 물잔으로 이렇게 써도 될 것 같아요. 딱 시원하게. 먹으면. 딱 좋은 잔이 될 것 같습니다. 소주 잔은 소주 드실 때만 쓰시고 저는 늘 소주를 제일 좋아하는 것 같아요 저는 술 먹을 때 약간 배부른 느낌을 싫어해서 안주도 잘 안 먹거든요 자 다음 해장법이요 해장법 그냥 물을 많이 마시는 것 같아요 물 많이 마시기 저는 그래서 애초에 술을 많이 마신 날은 자기 전에 물을 침대 옆 테이블에 놔두고 자요 그래서 눈 뜨자마자 물을 마셔요 엄청 그리고 다시 조금 자요 저는 근데 그게 좋다고 하는데 그 이온 음료를 한 통을 80% 마시고 자고 나서 20% 나머지를 마시면 되게 좋다고 들었는데 저는 사실 그거보다 물이 좋더라고요 캐럿들과 술 한잔 할 수 있다면 어떤 술을 마시고 싶나요? 그 이유는 저는 그냥 그 상대방의 좋아하는 술 저는 가리지 않습니다 그래서 캐럿 분들이 한 분 한 분 좋아하시는 술이 다 다를 거기 때문에 거기에 맞춰서 제가 먹는 걸로 맥주를 좋아하시나요? 소주 소주 하이볼 하이볼 할 수 있어요 저 기가 막혀 하이벌도 타거든요 다음 우산이죠 이렇게 많이 쓴다고 하면 어느 정도 보이나요? 이렇게 많이 쓴다고 하면 색깔 있는 건 잘 보이죠? 좋은 것 같아요 디자인 너무 잘 나왔는데요? 어디 있죠? 이쪽에 좋아할 것 같아요 네 저는 쓸 예정입니다 매니저 형들 차에 하나씩 둘려고요 그래서 이제 스케줄 나갈 때 공개되는 장소에서 우산을 이렇게 매니저 형들이 씌워 주시거든요 색first 퀵포인트 update 겉과 속이 다르다는 점, 맑은 날을 상상할 수 있음. 좀 비 오는 날 그래도 안쪽에 조금 향룡색색, 많은 디자인들을 보면서 좀 우중충한 기분을 조금 밝게 만들 수 있지 않을까, 그 부분이 키포인트라고 생각합니다. 오, 어디선가 비를 맞고 있는 캐럿에게 우산이 되어 줄 수 있는 따뜻한 응원을 보내주세요. 곧 맑은 날이 올 거야. 기억에 남는 비 오는 날은 날에 한 일 있나요? 저희가 공연을 할 때마다 비가 왔어가지고 뭔가 비 오는 날은 공연을 해야 될 것 같은 느낌? 그래서 비 오는 날이 기억에 남는 게 아니라 그냥 매 콘서트가 기억이 나는 것 같아요. 매 콘서트? 사실... 뭐 저 혼자만의 힘으로는 여기까지 다 만들지 못할 것 같고 너무 많은 도움을 주셔서 너무 감사드리고 되게 소소하잖아요. 뭔가 술을 마신다거나 비 오는 날 우산을 쓰는 거는 너무 당연하고 소소한 행복인 것 같은데 그 행복이 제 상품을 통해서 조금 더 행복이 두 배, 세 배, 네 배가 됐으면 좋겠습니다. 감사합니다. 고맙습니다. 고맙습니다. 고맙습니다.